তই আঁই ফথমে আঁর বক্তৃতা শুরু গরিবার আগে অনরার যে আমানত, এই আমানত তো অনরা হারে দিবান, আঁই ন হইয়ুম আঁরে দিবার লাই। ঠিক আছে না? অনরা আরো প্রার্থী আছে, বেয়াক্কিন অনরার বিবেক আছে, বুদ্ধি আছে, বেয়াক্কিন বিবেচনা গরি, আঁই যদি অনরার হাছে উপযুক্ত অই, তইলে আঁরে ভোট দিবান। আঁই হতা বেশি হইন্যা মানুষ ন, আঁই হাজর মানুষ, হাজ গরন আঁর নেশা। আঁই হতা আঁর আগো দেইক্কোন হয়েক্কান উডন বৈঠকর মইধ্যে। আঁর হতা ইজে হম। আর হতা হম যিবা হয়, ইবা হাজ বেশি গরিত্তারে। নির্বাচনত নাইম্যি যে সৎ মহৎ উদ্দেশ্য লই। তই সৎ মহৎ উদ্দেশ্য যহন আঁই লই নাইম্যি, ইনশাআল্লাহ আজিয়া অনরারে যে ফতিশ্রুতি দি যাইয়ুম, আজিয়া ইয়ান তো আঁর ঘর, আঁর ঘর ন? ফজরত যাইতে আঁরে অনরা দেইবান, আঁই অনরারে দেইক্কুম। আঁই যদি এক্কান হতা হই গরি ন ফারি, তইলে আঁরে বিয়নে গাইল ন দিবান? নীতি, নৈতিকতা, ইন ধারণ গরিয়েরে, বুকর ভুতর লালন গরিয়েরে, আজিয়া এই ফইয্যন্ত আইস্যি। ইনশাআল্লাহ সামনেও এর হনো ব্যর্থ গইত্তো ন। হতা যিইন হইয়ুম, ইন অক্ষরে অক্ষরে ফালন অইবো। নির্বাচন গরিবার সমত মইধ্যে চন, আঁই ফইল্যা আঁর বাড়িত্তুন এজাজত লই, তারফরে দুল্লুভ চৌধুরী বাড়িত্তুন এজাজত লই, তারফর আইস্যি যে অনরার সৈয়দ বাড়িত্তুন এজাজত লই। সময় খুব সংক্ষেপ আছিল, হম আছিল। এতাল্লাই বুলি আইয়েরে অনরার মসজিদত বইয়েরে, মিটিং ডাকিয়েরে, ওই যে অনরারে হইলাম 4-5 দিন আগে ডিসিশন লই নির্বাচন গইত্তাম ন। অনরার মসজিদত আইয়েরে অনরাত্তুন অনুমতি লই গেই, অনুমতি কিল্লাই লই দি? হারন আঁরা যারা এই এলাকাত আছি, আঁর বাড়ি, এই দুল্লু চৌধুরী বাড়ি, সৈয়দ বাড়ি, যারা আঁরা আর অইন্যাইন্য এই সুন্দরীপাড়া হন, ফরান তালুকদার হন, আঁরা তো বেয়াক্কুন এক এবং অভিন্ন। এই হারনে আঁই এডে আইয়েরে ঘরে ঘরে অনরার সমাজত্তুন অনুমতি লই যে আঁই এইল্যা এক্কান চিন্তা ভাবনা গইজ্যি, আঁই নির্বাচন গরিত ফাইজ্যুম কিন্না। আঁই তো অনুমতি ন লইয়েরে ন ফাইত্তাম, হারন আগে তো আঁর ঘর, তো আঁর ঘরত্তুন যদি আঁই অনুমতি ন ফাই, এইল্যা নির্বাচন ইয়ান আঁই কিল্লাই গইজ্যুম? যাই হোক, হতা বেশি হইতাম ন, অনরার বেয়াক্কুনর, আঁর এই দীর্ঘদিন আঁই এডে এলাহাত আছিলাম, অনরা আঁরে বেয়াক্কুনে দেইক্কুন, একবারে ছোড যুবক অইতে লই এই বড় যারা আছন, মুরব্বি যারা আছন, বউত কিয়া প্রপাগান্ডা চলার আঁর বিরুদ্ধে, বিভিন্ন ধরনর। তই আঁই ইন হইতাম ন, আঁই নির্বাচন গরিবার যহন নামির, আঁই এক্কান নিজে নিজে প্রতিজ্ঞা গইজ্যি যে হনো প্রার্থীর বিপক্ষে এহর হতা হইতাম ন। আঁরে যদি গালিও দে, ইয়ো এহর হতা হইতাম ন। তই আঁই এডে আজিয়ে অনরা ইয়ান আঁর ঘর যে হইজ্যি, আঁর নির্বাচনত নাইম্যি লতিক, আঁর যেতাক্কিন পোস্টার গেইয়ে, এই লাগার এই ছিরের, এই লাগার এই ছিরের, হনে ছিরের আল্লাহ মালুম। কিন্তু আঁই ইউনর জোয়াব ন দির, ইউনর প্রতিবাদও ন গরির। হারন ইউনর প্রতিবাদ গরিবান যে 15 তারিখ অনরা। সৎ মহৎ উদ্দেশ্য এক্কান হতা ফইল্যা শুরুত হই দিন। এইয়ান লই নাইম্যি, ইনশাআল্লাহ, আঁই আজিয়া হতা যিন অনরার হাছে হই যাইয়ুম, বেয়াক্কিন আঁত্তুন আল্লায় যদি অনরার দোয়া, দয়া যদি আঁর লই থাকে, ইনশাআল্লাহ, ইনশাআল্লাহ আল্লায় আঁরে কামিয়াব গরিবো। আর আঁরে কামিয়াব গইল্যে, আঁই অনরারে যিন যিন হইর, ইন আঁই যেহেতু এলাহাত আছিলাম, এলাহার জনগণর দুঃখ হষ্ট পরিষদর ইন বেয়াক্কিন আঁর মুখস্থ। ইন মইধ্যে আজিয়ে আঁরার শ্রদ্ধেয় চাচা ফারুকে আজম বীর প্রতীক, ডাক্তার জসিমউদ্দিন, অনরা বেয়াক্কুনে চিনন। ইতারা ধরন পেশাগত হারনে বাড়িত আইত ন ফারে। তো একজন অইলদে কি চট্টগ্রাম বিজয় মেলার প্রতিষ্ঠাতা, যিবা চট্টগ্রাম বিজয় মেলা অয়, ইবার প্রতিষ্ঠাতা অইলদে আঁর চাচা ফারুকে আজম। আর ডাক্তার জসিম তো অনরা তো চিন্তা লাইগ্গুন হঅর ন ফরের। ওর ছেলে একজন আল্লাহ দিলে ডাক্তার। ই বেশ্যাবা অনরা এহন ফাইবান। আঁর চাচার তো বয়স অইয়ে, আঁই আল্লাহর হাছে ফরিয়াদ গরি আরো হায়াত দীর্ঘায়ু গরক। তো এর ফরর প্রজন্ম উগ্গো দি গেইয়ে অনরার সেবা গরিবাল্লাই। তো অনারারে ফথম আঁর এক্কান যিয়ান এই ফতিশ্রুতি, আঁই এলাহাত দীর্ঘদিন আছিলাম, আঁই বেয়াক্কিন দেইক্যি অনারার মানুষর জনগণর নাগরিক অসুবিধান কি কি। এডে বউত কে ইস্তেহার আঁইও দি, এবং ইন ফুঙ্কানে ফুঙ্কানে ফালন গইজ্জুম। অসুবিধা কি, ইয়ান আঁত্তুন কিয়া বুইজ্জো ন। ইলেকশন আঁই গরিজ্জি, আঁই হঠাৎ গরি ন আই অনারার হাছে। আঁই মানুষর লই থাকি, মানুষর লই মিশি, স্কুল কলেজত থাকি, এই সমাজ উন্নয়নর লই থাকিয়েরে, ইন গরিয়েরে আঁই নির্বাচনত আইস্যি। সুতরাং আঁই জানি অনারার অসুবিধাগান হইত হইত। জন্ম সনদ, মৃত্যু সনদ, ওয়ারিশ সার্টিফিকেট, ইনল্লাই বুলিয়েরে বউত অভিযোগ। আঁই নির্বাচন গইত্তাম আইস্যি যে ফত্যেকর ঘরে ঘরে গেই। বউত কিয়া হদ্দে ওয়া কিরুয়া মুজিব হডে গিয়ে। আঁই তো গ্যালারি শুনো গরির, ন বুঝন? আঁই ফত্যেকর ঘরে ঘরে কিল্লাই গেইয়ি? আঁই নিজুরে, আঁর নিজুর অবস্থানান মাইনষর হাছে ফোঁছিবাল্লাই। মহিলা অলে আঁরে চিনে না, মরত ফোয়ালে বেয়াক্কুনে চিনে। তই আঁই ঘরে ঘরে গেইয়ি কিল্লাই, আঁই কিছু হতা হই। 27 তারিখ ফরইতে আঁই 28 তারিখ অইতে ফচারনা গরিবার সুযোগগান অইয়ে। ফরহাদাবাদ ইউনিয়ন ইয়ান যত বড় আয়তনর ইউনিয়ন, আঁর এহনো ডোর টু ডোর শেষ ন অয়। তই যাই হোক, অনারা এই যে সনদত্তিন লই হষ্ট ফন, বউত কিয়া হয় যে 2 দিন লাগে, 3 দিন লাগে, 5 দিন লাগে, ওই 1 মাস 1.5 মাস লাগি যাইলেও আছে। আঁই অনারারে আজি হতা দি যাইর। হনো সনদ, সরকারি ফি যিন আছে, যে হনো সনদর, ইয়ার বারে 1 টিঁয়া অনারাত্তুন লইতাম ন। সনদল্লাই আঁই বউত দেইক্যি, আঁই অনারারে হইজ্জি ন, আঁর তো অভিজ্ঞতা আছে, আঁর তীক্ষ্ণ অভিজ্ঞতা। কারণ আঁই এলাহাত আছিলাম, মানুষর লই মিশি, মানুষর লই হাজ গইজ্জি, ফরিষদরগিন দেইক্যি। বারান্দায় বারান্দায় আঁইট্টি আঁইট্টি ঠেং ফুলি গিয়ে যাইলে বউত মানুষ। আঁই অনারারে ইন হই যাইর, ফরিষদর বারান্দায় বারান্দায় কিয়াত্তু ঘুরন ফইত্তো ন। আগে আঁরার ওই ডাকপিয়ন ন আছিল, এহন না মোবাইল, ইন্টারনেট এইসব ইন আইস্যে। ডাকপিয়নর মাধ্যমে ফত্যেক ঘরে ঘরে চিডি ন ফোঁছাইতো? ইনশাআল্লাহ। ওই আঁই হই যে আঁর সতের যে মহৎ উদ্দেশ্য আছে, বউত কিয়া হইবো যে ইন গুলিবাজি, হতার গুলি গরের ফানলার। এক্কানো হতার গুলি অইতো ন। আঁই যহন ফরিষদর টিঁয়া আঁই লইতাম ন, আল্লায় আঁরে যেদ্দুর দিয়ে শোহর আলহামদুলিল্লাহ। ফরিষদর 1 টিঁয়া আঁত্তে লাইদ্দো ন। আর ফরিষদর টিঁয়া যুদি ন লাগে যায়, ন লই যায়, কমিশন যুদি ন হাই যায়, তইলে এইসব হাজ ইন বউত হনো গরন, হনো ব্যাপার ন। বউত কিয়াত্তে ইয়ান আশ্চর্য মনে অইবো। তই অনারারে হই যাইর, হনো সনদল্লাই ডেস্ক বয়াই দিয়ুম, সব মোবাইল ফোন রাইক্যুম। জনগণে ফোন দি হইবো যে আঁত্তে এই সনদত্তান লার, তার নাম, তার ঠিকানা, বাড়ির নাম, ওয়ার্ড নম্বর, এই বেয়াক্কিন দিয়েরে মেসেজ হদে, মেসেজ অনুযায়ী চাই, অনারার ঘরে ঘরে ইন ফোঁছি যাইবো। তো ইন আঁর ফক্ষে সম্ভব। হারন আঁই অনারারে দিবাল্লাই যাইয়ুম না, এডে চুরি গইত্তাম, এডে ফইসা হামাইতাম যাইতাম ন। আর এক্কান এই যে মানুষর ভোগান্তি, আঁর জনগণর ভোগান্তি, আঁই ইন দেখির, আঁই প্র্যাকটিক্যালি দেইক্যি যে ইন। ইয়ান এই যে আঁরার এডে গ্রাম অঞ্চল যে অবস্থা, যে জনগণর, বিশেষ গরি ফরহাদাবাদ ইউনিয়ন যত বড় ইউনিয়ন, আঁরার এডে এই 6 ওয়ার্ড বাদ দিলে 4, 4.5 কিলোমিটার যাইয়েরে উদলিয়া 1, 2, 3 ওয়ার্ড। আঁর ফরহাদাবাদর জনগণল্লাই রাতিও তো 12টা বাজে উগ্গো রুগী অসুস্থ অইয়ে, খুব হারাফ, মেডিকেল নন ফরের। ইনশাআল্লাহ, আঁই আবারও হইর, অনারার দোয়া দয়া যুদি আঁর লই থাকে, আল্লায় যুদি আঁরে কামিয়াব গরে, আঁই শপথ লঅনর ফরে ফরে এক্কান অ্যাম্বুলেন্স ফরিষদর মাঢর উপস্থিত থাইবো যে, এবং ইয়ান উপস্থিত থাইবো যে ন হালি, ইয়ান অনারা বিনামূল্যে সার্ভিস ফাইবান যে। দ্বিতীয় যে অনারা স্বাস্থ্য মিদ্দি চন, আঁরার গর্ভবতী মহিলা অল, মা বোনেরা। আজিয়াত্তুন 8 মাস আগে এক্কান ঘটনা অইয়ে, অনারা হনে জানন হই ন ফারি, যারা ফেসবুক বা ইউটিউব চলন ইন তো জানার হতা। উগ্গো গর্ভবতী, আঁরার ইয়ার ফরহাদাবাদর উগ্গো গর্ভবতী মহিলা শহরত লই যার যে মাঝপথত অ্যাম্বুলেন্সর মধ্যে ডেলিভারি গিয়ে। জানন না অনরা, ফুইন্নন নাইলে? এইল্লা এক্কান ঘটনা এডে ঘইট্যে। সুতরাং আঁই অনরারে লই, ফরহাদাবাদর মান্য গণ্য ব্যক্তি অলরে লইয়েরে আঁই দ্বিতীয়ত গইজ্জুম যে এক্কান গাইনি সেন্টার, যিয়ানল্লা অনরাত্তু শহরত এদ্দে অডে দুঁরোদুঁরি গরন ফইত্তো ন। তই ইন আঁর দ্বারাই সম্ভব। এডে ওই বিভিন্ন কি হয়, এই প্রার্থী অলে আঁই ফুনি, কিন্তু ইনর হনো প্রতিক্রিয়া ন দেহাই। আঁই আইজুর ন ফুনি যে, আঁই অনরাল্লা ইয়ান ইয়ান গইজ্জুম। অনরার চাহিদা কি? অনরার অসুবিধা হন্নান হন্নান আছে? তো ইন আঁই জানি, আঁই দেইক্যি, যেহেতু আঁই এলাহাত আছিলাম, আঁই আবারও হইর, আঁই দুম গরি এনে দুম ন দি চেয়ারম্যান ইলেকশন গরিবাল্লাই। আঁই আইস্যি যে মানুষর ভালোবাসা লই, মানুষল্লা হাজ গরি, তারপর আইস্যি যে চেয়ারম্যান। আর চেয়ারম্যান বলে, চেয়ারম্যান থাকতে এরতে লাইগ্যো। মাইনষল্লা হাজ গইত্তে গেলে, মানুষর সেবা গইত্তে গেলে উগ্গা প্ল্যাটফর্ম দরহার অয়। ব্যক্তিগতভাবে এতাকিন গরন সম্ভব ন। আঁই হতা হইয়ুম যে সইত্য, সইত্য হতা, কিন্তু আজি এই শহীদ বাড়ি, শহীদ বাড়ি দিন দিন কি অর, আলোকিত অর। শহীদ বাড়িত্তুন ডিগ্রি পাস ন গরে, মাস্টার্স পাস ন গরে? এক সমত অনরা ইন চিন্তা গইজ্জিলেন না? ন গরন। অনর বাড়ি সুন্দর অইবো, আরেক্কান বাড়ি সুন্দর অইবো। আরেক্কান বাড়ি সুন্দর অইলে, এইল্লা অইতে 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 অনর ইউনিয়ন সুন্দর অইবো। ইউনিয়ন সুন্দর অইলে উপজেলা সুন্দর অইবো। উপজেলা সুন্দর অইলে জেলা সুন্দর অইবো। জেলা সুন্দর অইলে বাংলাদেশ সুন্দর অইবো। তো ইয়ান আঁরাত্তুন উদ্যোগ লন ফরিবো। এককভাবে হনকিয়ে ফাইত্তো ন। ইয়ানরে গইত্তে অইলে যুব সমাজরে সুরক্ষা রাহন ফরিবো, সুস্থ রাহন ফরিবো। যুব সমাজ যেন বিপথে ন যায়। সুতরাং অনরা আজিয়ে এই এডে যারা আইস্যন, এই শহীদ বাড়ির ফোয়ালরে ইস্কুলত ফাটাইবেন। ইয়ানর উদ্দি বড় গিয়ে আর নাই। অনরা বাড়িত্তুন যত শিক্ষিত অইবো, অনরা বাড়ি আরো সুন্দর অইবো। ঠিক, ঠিক। তো ইয়ানর লাই অনরা একটু উদ্যোগ লন। এই আজি যুব সমাজ যিউন আছে, এডে বউত ফোয়া, আর এই অনরা শহীদ বাড়ির মধ্যে। তো ইয়ানর ফল, অনর ফোয়ার পরিচয় দি অনে আলোকিত অইবেন। শিক্ষার ব্যাপারে যা যা দরহার অইবো, অনরার লই বই, এলাহার মান্যগণ্য মানুষ অলরে লই বই, আঁই সর্বোচ্চ চেষ্টা গইজ্জুম যে ফতি ঘরে ঘরে যেন শিক্ষার ইয়া অয়, শিক্ষার আলোয় যেন আলোকিত অয়। এদিনে আঁই উগ্গা ওই গিয়ার মধ্যে, ওই ইউটিউবর মধ্যে আঁরার অনরার বাড়ির সিরাজর এক্কান হতা ফুইন্যি, প্রতিবন্ধী ভাতা। হ্যাঁ? ওই সিরাজ ইঁত আছে। বাড়াইয়ে। তই প্রতিবন্ধী ভাতা সিরাজে ন ফায়। এই বাড়িত প্রতিবন্ধী হজন আছে? চাই হন তো হজন আছে? মুষ্টিমেয় হজন, ফাঁচজন? চাইর ফাঁচজন? তইলে চাইর ফাঁচজন থাকিয়েরে অনরা প্রতিবন্ধী ভাতা ন ফন। তইলে অনরা হত দুর্ভাগ আছন। সুতরাং ইন আঁই হইজ্জি হতাগিন খিয়াল রাইবেন, নোট গরি রাইবেন। হাতাত লেখিলে ইন থাইক্তো ন, এর ভিতর রাইবেন, আঁত্তুন অক্ষরে অক্ষরে ইন বুঝি লইবেন। যদি আল্লাহ আঁরে কামিয়াব গরে। যে হনো ভাতা, উগ্গা চেয়ারম্যানে যদি এই পরিষদত্তুন কমিশন ন হায়, প্রতিবন্ধী ভাতা ফরহাদাবাদ যা আছে, ইন দিয়েরে আরো ফইসা বাঁচিবো। যদি সৎ অয়, আঁই বারবার হতা ইয়ান হইর। তো সুতরাং, এডে অনরার যে যে অসুবিধে, আঁই এহন বউত, যেহেতু আচরণবিধি 10টা ফইয্যন্ত, এন আঁর উৎস কোনো নজর ফইজ্জে। আঁর এই জোয়ার দেখিয়েরে এক একজন এক এক্কান হর, ফেসবুক ফাটাই ফেলার। ইন হানো ন দির, চোগো ন দির, ফুনির যিন এন্দি ফুনির অন্দি ফালাই দির। হারন আঁই ইন বেয়াইন হিসাব গইজ্জুম দে 15 জুন। অনরা দিবান দে ইনর জোয়াব। তারফরে আইয়ুন। এডে ওই বোধকিয়া ফওয়াকান্ডা ছড়ার উদলিয়ার ফাট্টি, উদলিয়ারে এক গরি ফেলি। ফুইন্নন না অনরা? বেক্কুনে ন ফুইন্নন? উদলিয়া অই যাইবো, উদলিয়া এক অই গিয়ে। তইলে এক একজনে এক এক কৌশল গরের, ন বুঝন, আঁই হনো কৌশলত নাই। আঁর হতা ঠিক আছে না? সুতরাং 10টা বাজি গিয়ে, আচরণবিধি আঁই ইয়া ন গরির, অনরা বেক্কুনরে হই যাইর, ইয়ত আঁর হক আছে, আঁর দাবি আছে। আঁর যেইল্লা হক দাবি অনরার উত আছে, আঁই অনরার ঘরর ফোয়া হিসাবে, এলাকার ফোয়া হিসাবে, অনরার হক এবং দাবি ন আছে, ফুঙ্কানে ফুঙ্কানে ফালন গইজ্জুম। ঠিক আছে না? ওই তো এক্কান এক্কান আরো শিখি দম ফইত্তো না, আঁই নোট গরি রাইক্কি। তারফরে এই যে চন, লাস্ট এই হতা হই আঁর বক্তৃতা শেষ গইজ্জুম। আঁর জোয়ার দেখি, আঁই হদিন আসলে এনে 2 দিন লুয়াই আছিলাম, কিল্লাই যে জোয়ার ফইল্যা উডি গিয়ে, ন বুঝো? তই আঁই হই যে আগে আঁই আঁর মা বইনরে মাতাই আই। ওই বাজারর মইধ্যে চিল্লা চিল্লি ইন ফরে গইজ্জুম। তই 2-4 দিন এক্কানা মাঢত আছিলাম যে, মানে ঘরে ঘরে ন যাইয়েরে উগ্গা মিছিল দিনি, আর এক্কান উডান বৈঠক গইজ্জি। ইয়ান দেহানর ফরেতি এডে আঁর ফতিদ্বন্দ্বী ফার্থী, আঁই নাম ন ধরির, ইয়ান ন হইতাম, ইয়ান অনরা এক্কানা বুঝিবাল্লাই হই গেইজ্জি। ফুইসা দিয়েরে ভোট কিনের। আঁর এই জাগাত আবার যারারে ফোন গরে ইন বেয়ানে আঁরে হয়। যিবে খুঁজের, প্রার্থীও খুঁজের, প্রার্থীর উগ্গা শুভাকাঙ্ক্ষীও খুঁজের। এডে ফোন ন দে যে ফরহাদাবাদর মইধ্যে বাকি নাই। আবার যিউনরে ফোন গরের, ইউনে আঁরে আবার হর। আঁরার এডে ভিতর, আঁই নাম ন ধরির, এডে ভিতর একজনরে হই যে আঁই 1 লাখ টিঁয়া দিয়ুম, আঁরে 100 ভোট ছবি মারি দিবি। এডে ভিতর। ইয়ানরে আঁই ফতিবাদ ন গরির, আঁই অনরারে এক্কানা বুঝাইতাম চাইজ্জি। যে মানুষ ফইসা দি ভোট কিনিবো, ফইসা দি যদি ভোট কিনে, সর্বোচ্চ একজনরে 1000 টিঁয়া দিত ফারিবো। ইয়ো মুষ্টিমেয় হজনরে এরি। ফরহাদাবাদর বেয়াক্কুনরে যদি 1000 টিঁয়া দিত বা নির্বাচন গরন ফইত্তো ন, বাড়ি ভিডে দবিয়া চেয়ারে জঙ্গি ফরিবো। এরে কি আইন ফইত্তো ন। 1000 টিঁয়া দি অনে হদিন চলিত ফারিবেন? একদিন। ইয়ত্তুন শহরত যাইতে অনর 1000 টিঁয়া ইবা যাইবো গি। 2000 টিঁয়া দি এলজি এরি। একদিন নইলে 2 দিন। আর বিশেষ গরি যুবক ফোয়ালরে ভোট, আঁই ন হইর আঁরে ভোট দিবাল্লাই। তবে ভুল ন গরিবেন, নীতি নৈতিকতারে বিসর্জন ন দিবেন। অনর এই 1000-2000 টিঁয়াল্লাই বুলিয়েরে 5 বছর অনেও বঞ্চিত অইবেন, সুযোগ সুবিধাত্তুন অনর ফ্যামিলি বঞ্চিত অইবো। এবং অনর এই বাড়িও বঞ্চিত অইবো। কিল্লাই অইবো আঁই অনরে হই। ফইসা দিয়েরে ও হইলাম যে একদিন 2 দিন চলিত ফারিবেন। তারফরে ও যেদুন ফইসা খরচ গরিবো, তো ফরিষদত যাইয়েরে ও কি গরিবো, ফইসা ইন তুইলতে তো 5 বছর ফেলাই দিবো। কারণ ইবা ফইসা তো ভোট ইন লদ্দে কিল্লাই, চেয়ারল্লাই, আঁই তো চেয়ারল্লাই ন লইর। আঁই যাইজ্জি সেবা গরিবাল্লাই। সেবা ন, সর্বোচ্চ সেবা দিবাল্লাই। আর যিবা ফইসা দি ভোট কিনিবো, ইবার হাছে অনে হনোদিন ফরিষদত যাই আঁরে হাম্মান গরি দন, বুক ফুলই আঁরারে যেইল্লা হইত ফারিবেন, এইল্লা হইত ফারিবেন না? আর ননত্ত তো ইতে তো অনরে কিন্নে যে। আঁই তোঁয়ারে দিলেও কি অইবো, ন দিলেও কি অইবো, আঁই তো তোঁয়ারে কিনি আইন্নি যে। তুঁই আঁরে আন্তরিকতা দি ভোট দিয়ো না। অ বাজি অল, সোজা সাপ্টা হতা। অইন্য ফার্থীর ভাতর ফইসা খরচ ন আইজে আঁত্তে। কিল্লাই ন আইজে? আঁই মাইনষর ভালোবাসা লই আইস্যি দে। আঁর হনো কর্মী ফইসা দি হাম ন গরের, আন্তরিকতা দি হাম গরের দে। সুতরাং বিশেষ গরি যুবক ভাই অল, এই অনুরোধ রাইক্কুম, আঁরে দিবাল্লা হইতন ন। ভোট বেচি, ভোট কিনি, ফইসা লই, এইসব মাইনষরে অনরা ভোটাধিকার প্রয়োগ গরি, ভোট অনর একদম আমানত এক্কান জিনিস। আঁই এক্কান উদাহরণ দিই, ইয়ান হই আঁর হতা শেষ। আঁই আজিয়া ওই গণসংযোগত গেইলাম গত হাইল। তই আঁরার ফরাদাবাদর মধ্যে ইউসুফ চৌধুরী বাড়ি এক্কান বাড়ি আছে, বিয়নে তো চিনন। ইউসুফ চৌধুরী বাড়ির তারার কার্যকলাপ অনরা বিয়াইন দেইকতান লাইগ্গুন। ইতারা সমাজত্তুন ডাইরেক্ট ঘোষণা দিয়ে যে হনো প্রার্থীত্তুন উগ্গা টিঁয়াও ন লবি। সামাজিকভাবে হইয়ে যে বিয়নরে ডাকি হনো প্রার্থীত্তুন উগ্গা টিঁয়াও ন লবি। এবং হনো প্রার্থী যদি আঁরার বাড়িত আইয়ে, এই দোয়ানত চা হায়, চার বিল ইবা ইতারা দিবো, ইতারা সমাজর তরফত্তুন। ইবা কিল্লা দিবো যে? ইবা অতিথিরে আপ্যায়ন গরিবো যে। আঁরার বাড়িত উগ্গা অতিথি আইস্যে, তারে আঁই আপ্যায়ন গইজ্জি যে, ইয়ান আবার কেউ অইন্য কিছু ন লইয়ুম। তইলে আজিয়া ইউসুফ চৌধুরী বাড়ির মধ্যে অযোগ্য মানুষ চেয়ারম্যানত আইস্যন। ইউসুফ চৌধুরী বাড়ির নানি এইল্লা যদি আঁরা আস্তে আস্তে ফত্যেক বাড়িত গরি, অযোগ্য মানুষ, টিঁয়া দি ভোট কিনি বুঝে এইল্লা মানুষ, টিঁয়া দি ভোট কিনি বুঝে ইবা পরিষদত যাই কি গরিবো, অনরা বুঝিতে লাইগ্গুন। তইলে আঁরার এই সমাজসান সুন্দর অই যাইবো কি, ইউনিয়নান সুন্দর অই যাইবো। ইয়ান এক্কান আঁই অনরারে উপমা দিয়ি। তো সুতরাং অনরাত্তুন আঁরার এলাহা ইনত্তুন আঁরাত্তুন বাছি উঢন ফরিবো। যোগ্য প্রার্থীরে আনন ফরিবো, যদি অনরা সঠিক সেবা ফাইতান চন। তো আঁই অনরার হাছে আবার অনুরোধ গরির, এই আঁরা বিয়াক্কুন, এই আঁরার সাইডে ফাইডে যিইন আছে, ইন আঁরা বিয়াক্কুন এক এবং অভিন্ন। যদি মানুষ উগ্গা মনে গরন ফত্যেকর হাছে ভালা ন অয়, ইয়ান আঁরার রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইয়াত ইয়া আছিল। তো বিয়াক্কুন উগ্গা মানুষ এইলে বেতে মানুষ ন ফেরেস্তা অই যাইতো গই। ঠিক আছে না? তো আঁই ব্যক্তিগতভাবে, আঁর ব্যক্তিগতভাবে আঁর লয় হনোদিন এডে হনো কিয়ার লয় হনো কিছু ন অয়। অয় না রে বা? তোঁয়ারা বাড়ির মধ্যে হনোদিন হনো কিয়ার লয় আঁর লয় দুই হতা অয় না? হ্যাঁ। যদি, হারন আঁই দীর্ঘদিন এলাহাত আছিলাম, সমাজ সেবা গইজ্জি, আঁর বাড়ির মধ্যে প্রায় এক যুগ আঁই আঁর সমাজর প্রতিনিধিত্ব গইজ্জি। তইলে আঁর সমাজর প্রতিনিধি গইত্তাম যাইয়েরে ছড়াই ছিটাই আছে আঁরার সম্পদ বা ইয়া। যদি এইল্লা হনো হারনে কিয়ার লয় অত দুই হতা অইয়ে, ইয়ো হইলে অন্যায়ভাবে ন, ন্যায় যিয়ান, ইয়ান গইত্তাম গেইজি। এইল্লা যদি হনো কিয়ারে হনো সমত, হনো দিন যদি কিয়ার মনর হষ্টর হারনে থাকি, আঁরে আল্লার ওয়াস্তে হমা গরি দিবেন। আর বেয়াক্কুনর হাছে আঁর এক্কান দাবি থাইবো, আঁর এক্কান হক আছে। এই আগামী 15ই জুন দলমত নির্বিশেষে, ইবা বাদে এমপি ইলেকশন ন, অনর উগ্গা ভোটে দি সরকার চেঞ্জ অই যার গই যে। ঠিক আছে না? আঁত্তে আঁর ইউনিয়ন ফরহাদাবাদ লই চিন্তা গরন ফরিবো যে। ঠিক আছে না? আঁই হাটহাজারী, এই চট্টগ্রাম শহর লই আঁত্তে চিন্তা গরি ফায়দা নাই। আঁত্তে ফরহাদাবাদ লই চিন্তা গরন ফরিবো। সুতরাং আঁই বেয়াক্কুনর হাছে শেষ অনুরোধ গান রাইজর, এই আঁরা বেয়াক্কুনে মিলি যদি আঁরা অনরার ফছন্দ অয়, অনরার এই দোয়া কামনা গরির এবং অনরা আঁরে দোয়া গইল্লে ইয়ানর পর্যাপ্ত সম্মান অনরা ফাইবেন। আঁই উমিদ্দি এক্কান হতা ফইলা শুরুতে আঁর বক্তৃতাত হই গেই, আঁই হনো ডইল্লা ইয়া গরিত ফাইত্তাম ন, যেহেতু আঁই আঁর বাড়ির দুয়ো আলোকিত সন্তান, জনাব ফারুকে আজম বীর প্রতীক, ডাক্তার জসিম রেজাউল করিম, এই মানুষর সামনে আঁরার সম্বন্ধে অনরা ভালা গরি জানন। জীবনত আঁরার এই বউত কিছুর উত্থান পতন আছিল, নীতি নৈতিকতারে হনোদিন বিসর্জন ন দি। সুতরাং ইতারা আঁর সাম্মে আছে, আঁই হতা যিইন হই, ইন অনরা পুঙ্খানুপুঙ্খানে আঁই ফালন গইজ্জুম এবং আঁই ফাইজ্জুম। হারন আঁর উদ্দেশ্য অইয়ে যে সৎ। হই গেই যে ইন ন, আরো বউত ডইল্লা সমস্যা ন থাইত্তারে, বেয়াক্কিন। হারন ইন আঁই ফাইজ্জুম যে পরিষদত যা এই অনুদান আইয়ে, ইন যদি উগ্গা চেয়ারম্যান মেম্বারে যদি আঁরা ওই আঁরার গাঁইয়া ভাষা হই চুরি ন গরি, কমিশন ন হাই, তইলে এই হাস্সিন হই যে ইন গরন হনো ব্যাপার ন। যাক, দীর্ঘক্ষণ, বউতক্ষণ ধরি অনরা আঁর এই ডাকে সাড়া দিয়েরে ইয়ত বেয়াক্কুন আইস্যুন, ধৈর্য ধরি হতাগিন ফুইন্নুন। অনরা বেয়াগ্গুনরে আবার আঁর ব্যক্তিগত পক্ষত্তুন, আঁরও বাড়ির পক্ষত্তুন ধন্যবাদ এবং কৃতজ্ঞতা জানাইয়েরে আঁর হতা শেষ গরির। বেক্কুনে দোয়া গরিবেন। আসসালামু আলাইকুম।